హాయ్ ఫ్రెండ్స్, ఈరోజు మార్నింగ్ లేవగానే మా ఊర్లో అంతా వర్షం పడింది. ఎలా ఉందో చూడండి మీరే. ఇదిగోండి, దుమ్ము తెప్పేసింది. రాత్రి అంతా వర్షమే మా ఊర్లో. బురద బురద. ఆ వెహికల్ నాదే. ఇక్కడ చూడండి అంత వర్షం. అక్కడ చూడండి నీళ్ళు ఎన్నట్టు ఆగినాయో. మా ఇంటి ముందరకు ఆగినాయి. పడతానే ఉంది ఇంకా వర్షము. వర్క్కి పోయినట్లే ఈరోజు మేము వర్క్కి వెళ్ళలేదు ఈరోజు. బాయ్ ఫ్రెండ్స్.